హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్ ప్రశాంత్ no1dj. ప్లీజ్ సబ్స్క్రైబ్. ఫ్రెండ్స్, ఈరోజు అయితే మీ ముందుకు 4 షార్పీ లైట్స్ అలాగే ఒక ఆంప్లిఫైర్ అయితే తీసుకురావడం జరిగింది. వీటి యొక్క పూర్తి వివరాలు తెలుసుకునే ముందు నాదొక చిన్న రిక్వెస్ట్. ఫ్రెండ్స్, మా యొక్క ఛానల్ ద్వారా మీ యొక్క పాత డీజే సెటప్ అమ్మాలనుకుంటున్నారా? అయితే మీ యొక్క డీజే సెటప్ పూర్తి వివరాలు మాకు వాట్సాప్ చేయండి. ఇందులో 10R S Pro షార్పీ లైట్స్ 2, 7R EON షార్పీ లైట్స్ 2. ఈ యొక్క షార్పీ లైట్స్కి ప్రైస్ వచ్చేసి 65,000 చెప్తున్నారు. UBA 800 వాట్స్ ఆంప్లిఫైర్ ఒకటి. ఈ యొక్క ఆంప్లిఫైర్కి ప్రైస్ వచ్చేసి 20,000 చెప్తున్నారు. అలాగే షార్పీ లైట్స్ అండ్ ఆంప్లిఫైర్ కావాలనుకుంటే 80,000 చెప్తున్నారు. ఇదైతే ఫిక్స్ రేట్ కాదు. రేట్ గురించి ఓనర్తో మాట్లాడుకోవచ్చు. ఓనర్ యొక్క కాంటాక్ట్ నెంబర్ వీడియో కింద టైటిల్లో ఉన్నది. సేల్ కాగానే ఫోన్ నంబర్ డిలీట్ చేయడం జరుగుతుంది. ఈ యొక్క ఓనర్ అడ్రస్ వచ్చేసి గ్రామం, మండలం మెట్పల్లి, జిల్లా జగిత్యాల్, తెలంగాణ రాష్ట్రం. పరిసర ప్రాంతంలో ఎవరైతే ఉన్నారో వీటి యొక్క కండిషన్ చెక్ చేసుకొని తీసుకోగలరు. ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్. డైలీ వీడియోస్ అప్లోడ్ చేయడం జరుగుతుంది.